วัสดีพี่น้อง มื้อนี้ลงมาแต่ส่งลูกวัดพอดี ลงมางานศพแม่ยายศรีเสียกะทันหันพี่น้องเอ้ย นี่ก็เตรียมการเตรียมงานค่ะ หมูสองตัว อันนี้เจ๊หยดกำลังชงกาแฟ กาแฟอร่อยค่ะ สูตรอร่อย อร่อยนะคะ นี่คือมางานศพแม่ใหญ่ศรีพี่น้อง เสียกะทันหัน ไอซื่อๆ ผัดไปเลย เพิ่นกะบ่แม่นว่าป่วยดอก ลาวเป็นลอย ลาวย่างบ่ได้ แค่นั้น ตั้งแต่ข้าลาวไปฉีดวัคซีนตั้งแต่โควิดมาแล้ว ลาวก็ลุกย่างบ่ได้เลย มื้อเช้านี่ลาวไอ ลาวหยัง ลาวผัดว่า ไอผัดไปเลยพี่น้อง มันจะสิลงไปขึ้นไปส่งลิโอ แล้วก็พอดีลงมา เดี๋ยวนี้เขาว่าแม่ใหญ่ศรีเสียแล้ว แม่ใหญ่ศรีมองครอบครัวตัวอ้วนนี่แหละพี่น้องเอ้ย ป้าของที่นี่เจตุ้ยเจต้อม ตระกูลใหญ่จ้ะ ศพเพิ่นก็ไว้บุญวันพฤหัสพุ้นละ 3 มื้อ จะเป็นวินลงไปวัดนะ เออ เธอมาแต่วัดบ่ เอ้ย นี่กัน อย่าให้ยายนี่มาส่งนี่ แล้วก็มานี่เลย นี่เอารถไป ผสมหลายอย่างพี่น้อง อันนี้คือสิเอาไปใส่ตำบักหุ่ง เพิ่นก็คั่วหมูไว้สองโต ฮะ บ่ หมดแล้ว หมดแล้ว บ่มีผักหยัง มีแต่ผักกาดซ้อม ผักกาดซ้อมก็อยากเบิดละ อันนี้ผสมไว้ใส่ตำบักหุ่ง บักเขย ขัวเอาเป็นขัวกับพริกลงค่ะ เพราะว่าเพิ่นก็เสียมื้อเช้านี่แหละ มันกะทันหันเด้พี่น้องเอ้ย ดูกันนะ แล้วก็จะลูกหลานหลาย ปึ๊บปั๊บ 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 ทางนั้นก็คั่วหมู หมูน่ะเอามาเป็นสามแล้วบ่ คือแนวใด คือว่าเฮาก็ตัวเดียวบ่นี่ ยังตัวหนึ่งยังอยู่ในกรง แล้วใส่หลายอย่างเด้อจ้ะ ทั้งปลาแดกไทย ปลาแดกลาว ปลาแดกเวียด ผสมกัน ตีกัน บัดนี้ไทยลาวเวียด อ้าว อันนี้เวียด อันนี้ปลาแดกเวียด ขวดเท่าไหร่เฮ้ย ปลาแดกเวียด ขวดหนึ่ง 15,000 15,000 คันเฮ็ดอยู่ห้านนั้น ใส่น้ำปูเนาะ เออ น้ำปูแล้วก็อันหัวเชื้อมันแน่เด้ เชื้อใส่ปลาแดกอันนี้แล้วก็น้ำตาลปี๊บ น้ำตาลมะพร้าวเด้ อันน้ำแป้งนัวโลนึง แซ่บ ใส่น้อยก็แซ่บน้อย ใส่หลายก็แซ่บหลาย มาต้มใส่ใบอันใบมอน ต้มอีกเหรอ ต้มใส่ใบมอน ใส่ใบเตย มาสุดท้ายก็ เดี๋ยวได้ขอสูตรเจโยน ลายเด้ เขาหยุด ลาย น้ำปูปลาแดกเวียดเลย น้ำปูคือน้ำผักนะ น้ำปูเอามาแต่เนื้อ แล้วก็หัวเชื้อปลาแดกอันใบมอนเด้ แค่ละโล 2 โล ใส่ละ 2 แกลลอน ง่ายเห็นแล้ว ได้ โอ้ แม่บุญล้ำนะใส่จักขวดนี่ แม่บุญล้ำเราไม่ใส่ อ๋อ มันไหม้แล้ว สามอย่างนะคะ สามไอ้น้อง แล้วก็น้ำปลาเมกะเซฟนะ เมกะเซฟ โอ้โห แล้วก็น้ำเปล่าเมกะเซฟไม่มี พุด ต้องอันนั้นอีก น้ำ แล้วก็น้ำอันยี่ห้อนั้นอีก ใส่น้ำสังกอกเฮาก็บ่ได้ ตามสูตร ตามสูตรเนาะ แซ่บนะ จ้ำกับข้าวต้มใหม่ๆ จ้ำกับข้าว ว้าว ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลาย แบบบ่ต้อง เวลาเฮาตำ เฮาบ่ต้องปรุงเลย เฮาใส่แต่ปลาแดกเลยพอ ตัวละคนลง มันจะตรงน่ะ สุดปลาหลักบ่ลง หลักหัว หลักหัวนะ หลักหัวใจน่ะ หลักใจบ่ได้บอกผัว สำเพาะหัวนั่น ผัวน่ะ หัวนั่น ถอยออก ถอยออก ถอยไก่ ผมยาวไก่นะ ผัวนะ เฮ้ย ผม สำเพาะผัว ยาวไก่ เฮ้ย ใส่เสื้อผู้ เสื้อผู้ดีอยู่ได้ มะข้าวโพดบ่ อุ้ย เด็กน้อย จงรักษา เด็กน้อย ย่านเขาบ่ฮู้กินข้าวโพด แต่ว่าบ่แม่นอัน บ่แม่นหลัก บ่แม่นบ่หลับบ่ลง หลักหัวใจ บ่เห็น แล้วก็ปิ้งหมูย่างหมูละเลง ตำบักหุ่งลงไป กินข้าวเพลกันบาดนี้ น้ำมัน หากินบักข้าวโพดนะ สองหมากแล้วนี่ เรียกว่าน้ำกระเทียมดอง ใส่อีกบ่ ใช่ ใส่ล่ะ บ่มี จัก ถามเบิ่ง ถามเบิ่งน้ำดองเด้อ น้ำกระเทียมน้ำดองบ่ น้ำดอง เจ้านี่มีแต่โตดลงห้างเนาะนางเนาะ ลูกนี่บ่เอาบ่ ว่าแนวใด เหยียบแตกมันละไข่ในเน่ามึงเอ้ย เขาเที่ยวขึ้นเที่ยวลง มันก็ตายเลยลูกนะ ขนาดนี้นะ อ้างมันนางอันนี้ดิ ไข่ยังเต็มห้างอยู่ ฟ้าวโตนไปหยัง นี่เลยนะจ๊ะ มากิน ออกมาเต็งซอยงานศพเขาเจ้าพี่น้องเอ้ย พักผ่อนค่ะ พักผ่อน ก็คือก็บ่ได้ถ่ายหยังมากมายในงานเขาเจ้าพี่น้องเอ้ย เลาะกินอย่างเดียวนะ ภาษีว่าอีก อยู่บ้านก็มีแต่ถ่าหาถ่ายคลิปเลาะกิน ไม่ได้ทำเวียกทำงานอะไร ไม่มีปลูกพงปลูกผักก็ไม่ได้ปลูก จ้า อ่างทางใจเนาะ นำผู้จัดการ ข้อยก็บอกไปหลายเทื่อแล้วจ้า ข้อยปลูกผักบ่เป็นจ้า เกิดมาข้อยบ่เคยปลูกนะคะ เลี้ยงเป็ดนี่เลี้ยงอยู่จ้า บ่ได้เลี้ยงขายค่ะ เลี้ยงกิน เลี้ยงไว้เป็นอาหารจ้า ถ้ามันหลายอีหลีจั่งสิขาย ข้อยรวยเด้ อ้อ ข้อยสิขายเฮ็ดหยังเนาะ เมื่อยนำผู้สิเว้าสิว่าเนาะพี่น้อง กินลูก เมื่อไหร่จะออกไข่ สามนางนี่ก็ได้ สามนางนี่ยังไม่ออกไข่ คือเป็ดอันที่ผลซื้อมาให้ ซื้อให้นะพี่น้อง มันสมพันธุ์แหละค่ะ มันผสมพันธุ์แล้ว เดี๋ยวมันก็ไข่ละสามแม่เนาะ เดี๋ยวเอามาปล่อยละใส่กันเลยทั้งตัวน้อยตัวใหญ่ แต่ว่าบ่ได้เร่งหัวอาหารนะ ของเจซีเลี้ยงแบบธรรมชาติบ้างค่ะ เราไม่เร่งหัวอาหาร เราพอดีว่าสิเร่งมันมีน้ำหนัก ได้คงได้ขายดอกจ้าเนาะ โอ้ เข้ามาอะไรก็เก่งนะหมอนี่ หมอนี่ มีคอมเมนต์หนึ่งเนาะ เพิ่นว่าซะพี่น้อง ลีโอก็คงจะเป็นห่วงแม่เนาะ เพิ่นว่า เอาก็เป็นห่วง แต่ว่าเนาะพี่น้อง พ่อแม่ไผก็เป็นห่วง ขนาดเจซีก็บ่แม่นแม่เจซี เจซีก็ยังเป็นห่วง เพิ่นว่า ที่จริงอะ เจซีน่ะ น่าจะลง น่าจะเป็นฝ่ายลงนะ เพิ่นว่า เอา ยามลงข้อยก็ลงจ้า สิให้ข้อยลงไปอยู่พุ้นมันก็บ่แม่นบ่ค่ะ บ่ใช่เรื่องนะคะ เรื่องเป็นห่วงมันก็เป็นห่วงเนาะ แต่ว่าสิให้เฮาลงพุ้นมันก็เป็นไปบ่ได้ เพิ่นว่าอยู่พี้ก็บ่ได้มีเวียกมีงานเฮ็ดว่าซั่น มีแต่เลาะถ่ายคลิปกินไปวันๆ ว่าซั่น เอา ก็คืองานของข้อยเนาะ สิให้ข้อยเฮ็ดแนวใดซะ รายได้ข้อยก็คือมาจากนี้ ข้อยก็บ่ได้มีรายได้อื่นเนาะ ที่ข้อยเฮ็ดได้ข้อยก็เลี้ยงเป็ดเลี้ยงไก่ พอได้เป็นอาหารการกินข้อยซื่อๆ แล้วก็มีการเว้าว่า ไม่เหมือนกับคู่อื่น ไม่ได้ปลูกพงปลูกผัก ถ้าสิเว้าก็คือเปรียบเทียบใส่กับบ่าวเอื้อบ่าวน้ำนั่นแหละค่ะ คนเฮาเนาะ ข้อยก็ยังบอกไปหลายเทื่อแล้วค่ะ ข้อยบ่ได้เคยปลูกผักปลูกหญ้า ปลูกกันยามมันบ่ได้ขาย มันก็บ่ได้ขายจ้า ยามมันบ่ได้ขาย มันก็แก่ถิ่มไปซื่อๆ แรกๆ นี่มันคันเฮ็ดทันมันก็ได้ขาย เข้าใจอยู่ เขาก็ขยันเนาะ เฮาก็บ่ได้ขยันขนาดนั้นซะ สิว่าก็ได้ จักสิว่าแนวใด คันสิว่าขยันก็คือสิบ่แม่นเนาะพี่น้อง ข้อยลงไปอยู่พุ้นมันบ่ได้ดอก พี่น้องข้อยก็ห่วงพี่น้องข้อยคือกัน คันคือนี่มันก็ห่วง มันแม่นเฮาบ่ห่วง แนวกินแนวอยาก แต่ละเดือนเฮาก็บ่ได้ลง เฮาก็ฝากแนวกินลง คือทุกเดือนนั่นล่ะ เว้าพื้นก็ลีโอเป็นห่วงแม่ เออ มันก็เป็นสิทธิ์ของเขา ไผสิบ่ห่วง เฮาก็บ่ได้ห้ามว่าบ่ให้ เขาบ่ได้ให้ห่วงแม่ เฮาก็บอกเขาตลอดว่า เออ ให้เฮ็ดกตัญญูกับแม่ เฮาบ่ได้เคยบอกว่า อุ๊ย แม่ไผแม่มัน อยากเฮ็ดก็เฮ็ด เขาบ่ได้เคยว่าจักเทื่อ มีหยังข้อยก็ส่งก็ยื่น ถึงตัวข้อยสิบ่ได้ลง แนวอยู่แนวกินเขาได้ข้อยก็ส่ง บ่ได้ลงข้อยก็ฝากลง ข้อยก็แม่นอยู่ ข้อยบ่มีรายได้อื่น เออ ข้อยรายได้ของข้อยอะ มีแต่ข้อยถ่ายคลิปเลาะกิน ข้อยสิเฮ็ดคลิปกิน ข้อยหาอยู่หากิน เข้าใจบ่ จักสิให้ข้อยเฮ็ดแนวใด เพราะข้อยจั่งให้ข้อยไปปลูกผักคือหมู่นี่ มันก็บ่แม่นแหละ มันก็คนละแนวอะ เออ คนเฮาบ่จำเป็นต้องเฮ็ดหยังคือกันเบิดทุกอย่างก็ได้ติล่ะพี่น้อง เออ เลี้ยงเป็ดเลี้ยงไก่ ข้อยเคยเลี้ยงข้อยก็เลี้ยง งัวควายข้อยเคยเลี้ยงข้อยก็เลี้ยง แนวใดที่ข้อยบ่เฮ็ดบ่เป็นบ่ถนัดข้อยก็บ่เฮ็ดจ้า อันนี้เว้าหลายรอบแล้วแหละ ตั้งแต่ใดมาคือจั่งว่าบ่ได้ก็คือบ่เคยเห็นข้อยปลูกนั่นปลูกนี่ ข้อยก็บ่ได้ปลูก เพราะว่าอันนี้มันคือเรื่องจริง ข้อยบ่ได้ปลูก อย่าเอาข้อยไปเปรียบเทียบกับคนอื่น มันก็เปรียบเทียบกันบ่ได้ดอกเนาะพี่น้อง เด้อจ้า เรื่องห่วงมันก็ห่วง แต่ว่าสิเฮาลงเฮาก็บ่ได้ ญาติพี่น้องเฮาก็ห่วงเฮาคือกัน ไปบ้านอื่นเมืองโตโน่นนี่นั่น ไปยามมายาม เออ อาทิตย์ เสือ ทำอาทิตย์หยังนี่เด้อ โดนๆ ลงเทื่อนี่ได้ แต่ว่าฉันว่าจะให้ไปลงไปอยู่นะ มันบ่ได้เด้อจ้า นะคะ นี่ก็นางก็ลงไป นางว่าบุญบ้านนางก็สิขึ้นมา จักฟังเบิ่ง คันบ่ได้ขึ้นกันแล้วแต่นางก็ไม่ได้บังคับนะจ๊ะ หากมีทุกเทื่อดอก คันลีโอลงบ้านแล้วมันต้องมีคนมาเว้านั่นโน่นนี่นั่นน่ะนะ บ่เข้าใจ คันว่าบ่อยากใส่ใจก็ โอ๊ย จักสิว่าแนวใด เขาก็เอาไปอ่านเห็นผัดเห็นอีกแล้วจ้ะ นี่ละ มันมีคอมเมนต์โน่นนี่นั่นมาจนบางเทื่อก็จะบ่อยากตอบ คือว่าแหละ ช่วงหลังๆ นี่ก็บ่ได้ค่อยตอบคอมเมนต์ บางเทื่อก็บ่อยากตอบความยาว กดใจ กดใจ กดใจเด้อพี่น้องเอ้ย คอมเมนต์ดีๆ ก็ค่ะ ขอบคุณนะคะ ขอบคุณค่ะ เอากินลูก นี่แหละค่ะ ที่ทำได้ก็คือแค่นี้แหละค่ะ เลี้ยงเป็ดเลี้ยงไก่นี่แหละจ้า ไก่ก็ออกลูกสวดๆ อยู่นั่น นางอันนี้ก็เที่ยวแต่โตนหางเอา เหยียบไข่แตกสนั่นอยู่ เพราะว่าเก็บลูกมันไปให้ไก่แม่นั้นเลี้ยงขังไว้อยู่ในเล้านี่ สิพอ 20 โตแล้ว 10 อะไร 18 โตแล้ว คันนางอันนี้บ่นั่นก็คือไข่กับมันออกบ่พร้อมกัน มันจั่งแนวใด ก็มันออกพร้อมกัน มันกับนั่นไว้ แต่ว่าอันนี้มันออกเทื่อละโตละแม่ มันก็อยากโตนหาง คือว่าไข่กับไข่เลียนมืออยู่ นางเสียนไข่บ่ได้ คือว่า โอเค ตามนั่นล่ะพี่น้องคะ มื้อแลงก็สิได้เมืองานเฮือนดีนะคะเจ้าอีกเด้อจ้า เพราะว่างานศพมื้อนี้ก็แทบจะบ่ได้ถ่ายคลิป ถ่ายแบบๆ แบมๆ หน่อยหนึ่ง ก็คือแม่ใหญ่ศรีเพิ่นเสียเนาะ เสียแบบกะทันหันนั่นแหละพี่น้อง แบบลาวกับ คือว่านั่นตั้งแต่พุ้นแหละโควิด ลาวไปฉีดวัคซีนมาแล้วก็ลาวก็เป็นย่างบ่ได้ เป็นรอย เป็นย้อนวัคซีนบ่คือหยังนี่แหละ ก็สิแม่มีส่วนตัวไปฉีดมา เพิ่นว่าย่างบ่ได้ ก็จนตั้งแต่พุ้นมาแล้วก็บ่แม่นว่าลาวป่วยดอก ลาวก็กินข้าวกินน้ำปกตินั่นแหละ แค่ย่างบ่ได้แค่นั้น แต่ว่ามามื้อเช้านี่เพราะว่าไอ ไอซื่อๆ ไอแล้วก็แบบหายใจบ่ออก ไปจั่งซี้นะ แล้วก็ไปเลย ผู้เฒ่าไงเนาะ ก็ล่นไปเลย ประมาณ เพิ่นก็ประมาณ 80 กว่าแล้วบ่จักเนาะ ประมาณนี้ น่าจะได้เลยแหละ เพราะว่าลูกหลานเพิ่นก็ 50 เลย 50 ปีเลย หลานผู้ใหญ่ เพิ่นก็น่าสิ 80 นี่แหละ เพิ่นบ่มีลูก บ่มีลูก บ่มีผัวเนาะ เพิ่นเคยมีผัว แต่ว่าเพิ่นบ่ได้ลูก อยู่แต่กับลูกกับหลาน แล้วก็สิได้มาหากิน ข้าวต้มค่ะ ข้าวต้มเฮือนดีนะคะ เมียย้อนเฮือนดี พี่ย้อนงานดองเนาะ ตามคลิปหน้า ขอบคุณขอบคุณเด้อพี่น้องเบิดสุขุสุคนกันแล้วกันค่ะ เป็นกำลังใจให้ทั้งเจซีแล้วก็ลีโอ แล้วก็ครอบครัวด้วยเด้อจ้า